ఎక్స్‌యూవీ 700లో మిడ్‌నైట్ బ్లాక్ కలర్ ఇది. ఈ కలర్‌కి పర్ఫెక్ట్ మెయింటెనెన్స్ అయితే ఉండాలి. మరి ఈ 700కి ఆ మెయింటెనెన్స్ లేక కలర్ ఫేడ్ అవ్వడము, అలాగే మైనర్ స్క్రాచెస్ పడ్డాయి. సో, వాటిని రిమూవ్ చేసి ఎక్స్‌ట్రా గ్లాసీనెస్ తేవడానికి మేము మా రెడ్డి గారేజ్‌లో పెయింట్ రిస్టోరేషన్ ప్రాసెస్ అయితే చేస్తున్నాం. మరి ఫైనల్ అవుట్‌పుట్ ఎలా వచ్చింది అని వీడియోలో క్లియర్‌గా చూడొచ్చు. మీతో కూడా మిడ్‌నైట్ బ్లాక్ కలర్ ఎక్స్‌యూవీ 700 ఉండి ఇలాంటి కండిషన్‌లో ఉంటే మా గ్యారేజ్‌ని అయితే విజిట్ చేయండి. ఖచ్చితంగా మంచి అవుట్‌పుట్ అయితే మేము చూపియగలం.